ยังแวะฟังธรรมบวร เปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนโดยพระครูพิสิทธิ์ ศิลปพร เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถ์สัจธรรมพระพุทธ ยังหยุดโลภโขดโมหัน มาเตือนสติ ฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่น มีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวาย จิตใจ๋ภายในบ่ห่อเหี่ยว มีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลง ธรรมะพระพุทธองค์ยืนยงเป๋นยาขนานเอก ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออก ศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการ มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง คลื่นพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางคลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี อันมีต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ ในเมตตาของต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการ ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ เปื้อจาวประชา ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ และผู้อำนวยการทุกๆ สถานีในเครือข่าย พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ ของคณะสงฆ์อำเภอ ตลอดจ๋นญาติโยม FC แฟนรายการ สาธุชนญาติโยมพุทธบริษัททุกท่านเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางของคณะสงฆ์อำเภอสารภี ตางหน้าจอเฟซบุ๊กของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ วัดฝายหินก็ดี หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว หน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรม ตี้เข้ามาแล้วร่วมกั๋นเผยแผ่น้ำธรรมกำสอนรายการนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน โดยก๋านกดแชร์ กดลิงก์ กดไลก์ รายการนี้หื้อไปขึ้นปรากฏหน้าจอเฟซบุ๊กของเปื้อนๆ ของทุกๆ ท่านเน่อ ตลอดจ๋นขอบคุณญาติโยมตี้ได้มาฟังกั๋นย้อนหลังตางยูทูบก็ดี ตางเพจของรายการมรดกธรรมล้านนาก็ดี ขอบพระคุณทุกท่านเน่อตี้ได้ติดต๋ามฮับชมฮับฟังทั้งวิทยุทั้งเฟซบุ๊ก วันนี้ก็เจริญปอนต้อนรับเน่อ คุณโยมสมศรี พรหมเมือง ก่ำลังเข้ามารายงานตั๋ว คุณโยมอัญชลี คำกิติ เจริญปอนต้อนรับโยมแม่เลี้ยงน้อย โยมแม่ดาหวัน คำวัง เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนรับโยมแม่สุปราณี รูมา เจริญปอนต้อนรับโยมสุมาลี พูดงาม ถวายก๋านต้อนรับต้านเจ้าตุ๊ปี้จรัญ ปิยะจันโทเน่อ เข้ามาแล้วรายงานตั๋วเรียบร้อย ขอบคุณทุกท่าน ก่ำลังไหลกั๋นเข้ามารายงานตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้ก็ปะกั๋นวันนี้ ก็มีข่าวเตือน ตางราชก๋านกรมอุตุนิยมวิทยา ได้ประกาศแจ้งเตือน 19 20 21 หรือ 18 19 20 21 อีกอะ 4 วัน ระวังฟ้าฝนจะตก ตกหนัก ระวังภาวะน้ำท่วมฉับพลัน น้ำป่าไหลหลากเน่อ ก็อันนี้เป๋นก๋านแจ้งเตือนจากตางราชก๋าน เปิ้นเตือนมา เฮาก็บอกต่อ เผื่อบางท่านบ่ได้ผ่อได้ดู เปิ้นว่า 3 วัน 4 วันนี้จะมีฝนตกหนัก จะหนักบ่หนักจาใดก็ขอหื้อเว้นได้หวังไว้หื้อก่อนเน่อ วันตี้ 21 ก็ขอเตวบุตรเตวดาเจ้าได้เอาไปตางอื่นเสียก่อน ยังบ่ใค่ได้เตื้อ เรื่องก๋านเรื่องงาน หรือว่าตกปอประมาณ จะไปปอตกเปิ้นลงข่าวนะ ถล่มหนัก ปอทน ก็จะได้ก็ต๋าม ก็เตือนกั๋นไว้ อยู่ใก้แม่น้ำลำคลอง ใก้หนองคลองบึง ตี้ตุ๊ลุงบอกมาเสมอว่า ประสบการณ์มันเตือนมันบอกมาทุกท่านตี้เกยผ่านมาเนาะ อยู่ใก้แม่น้ำ อยู่ใก้เขาลำเนาไพรตี๋นเขา ก็ทุกคนอาจจะเจอมาแล้วหลายครั้งตวย บ่ใจ้ครั้งเดียว บทเรียนก็ผ่านมาละ เปิ้นทดสอบมาละ ก็บ่ต้องหื้อเปิ้นได้เตือนเฮาหลายเตื้อ อัตตาหิ อัตตาโน นาโถ เตือนอยู่เสมอ จ้วยตั๋วเก่าเฮาไว้ก่อน ป้องกั๋นไว้ก่อน แล้วจะปลอดภัย อันไหนตี้มันจะลุจะปังจะเสีย เก็บ จะไปรอจ๋นมันมาจ่อประตู๋บ้านแล้วเก็บไม่ทันเน่อ ก็เดี๋ยวมันจะไหลลงปู้น น้ำโขงปู้นน่ะ หน้าวัดนี่มันจะไหลล่ม ไหลล่มนะ อันนี้ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเน่อ ในช่วงนี้ก็เก็บไว้ก่อน มันบ่ท่วมก็ดีไป เกิดมันท่วมมันหยังมา ความเสียหายก็จะลดน้อยถอยไป อันนี้ก็ฝากเตือนกับญาติโยมสาธุชนทุกท่านเน่อ ด้วยความเป๋นห่วงจากตุ๊ลุงในวังตวย แล้วก็ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่าน สุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เฮามีฝ่าฟันปัญหาต่างๆ ป๊นกั๋นไปวันนึ่งละ ตื่นเจ๊ามาหายใจ๋โซ่ มีลมดังหายใจ๋เข้าออกอยู่ สู้กั๋นต่อไป ยามบ่ายมาผ่านไปละเกิ่งวัน แล้วก็ค่ำมาก็ผ่านไปนึ่งวันนะ ก็จะเป๋นเช่นเนี้ย เดี๋ยวก็มืด เดี๋ยวก็แจ้ง เดี๋ยวก็มืด เดี๋ยวก็แจ้ง สลับไปกั๋น เพราะฉะนั้น ทำปัจจุบันเวลาก็หื้อดีตี้สุด อยู่กับปัจจุบัน อย่างบ่าเดี่ยวเนี้ย เฮาเยียะหยังกั๋นอยู่ ก่ำลังทำอะไร ก็หื้อมีสติ มีสัมปชัญญะ เตือนตนเตือนตั๋วอยู่เสมอ ตี้มันผ่านคือตะวาก็ดี ตะเจ๊าก็ดี ตะคืนก็ดี มันผ่านไปแล้ว ก็ป่อยมันผ่านไป อนาคตก๋าลไปหน้า ก็ยังมาบ่เถิงเตื้อ จะอยู่ไปเถิงไหนก็ไม่รู้ ชีวิตเฮาแขวนอยู่บนเส้นด้าย มัจจุราชความตายไม่เคยบอกใคร อันนี้บ่ได้แจ้งได้หยังใผเน่อ แต่ว่าเอามาเตือนเราต้านตังหลาย อย่าประมาท มีสติกำกับตนกำกับตั๋ว ปัจจุบันขณะ หื้อฮู้ตั๋วอยู่เสมอ ดังตี้ป้อแม่ครูบาอาจ๋ารย์เปิ้นได้แนะได้นำหื้อพิจารณาความตายทุกลมหายใจ๋เข้าออก อยู่กับปัจจุบัน กำหนดลมหายใจ๋ อยู่กับลมหายใจ๋เข้าออก ฮู้ตั๋วอยู่เสมอ จะไปพลั้งไปเผลอไปพลาด เตื้อเฮาก็จะมีความสุข เพราะนั้นจะไปพะวงอนาคตก๋าล มันยังมาบ่เถิงเตื้อ เฮาจะอยู่ไปเถิง เพราะนั้นจะไปพะวงอนาคตก๋าล มันยังมาบ่เถิงเตื้อ เฮาจะอยู่ไปเถิงไหนบ่ฮู้ อย่างตี้เปิ้นบอกอะ เช้ายังแลเห็นหน้า สายตาย สายยังอยู่สบาย บ่ายโม้ย บ่ายยังรื่นเริงกาย เย็นดับชีพเฮอะ บ่แน่ พระเจ้าใค่หัวแฮะๆ ขวายมาจะเป๋นจาใดก็ยังบ่ฮู้ ขวายมารื่นเริงสบาย บ่ายจ๊ายมาจะเป๋นจาใดก็บ่ฮู้ บ่ายยัง หยอกยังอู้กั๋นอยู่ดี ค่ำมืดมาจะเป๋นจาใดก็บ่ฮู้ เนี่ย เพราะนั้นเป๋นสิ่งตี้เตื๋อนเฮาต้านตังหลายอยู่เสมอเน่อ ก็ฝากฝังไว้กับทุกๆ ท่านตวย วันนี้ก่อนตี้จะนำเสนอข่าวสารงานต่างๆ ก็เจิญทุกท่านเข้าสู่หัวใจ๋ของรายก๋านเนาะ โดยก๋านฟังน้ำฟังธรรม แล้วก็เดี๋ยวต๊ายรายก๋าน ก็ก้อยมาปบมาปะกั๋นต๋ามปกติ เวลาก็ล่วงเลยมานักแก่ละ ฟังพระธรรมเตสนา ตุ๊ลุงได้นำเอาธรรมปื๊นเมืองเหนือ ในเรื่องของกำพร้าสุรินทกุมาร มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋นผ่านไปแล้วหกต๋อนเกิ่ง หรือว่าหกผูกเกิ่ง ผูกตี้เจ็ดขึ้นมาได้เกิ่ง ก็โป่งวางไว้ วันนี้มาฟังกั๋นต่อในผูกตี้เจ็ด ต๋อนตี้สอง เรื่องราวของกำพร้าสุรินทะในต๋อนตี้แล้ว คือผูกตี้เจ็ด ต๋อนตี้นึ่ง ลำดับลำดามาเถิงยังโพธิสัตว์เจ้าสุรินทะ ได้เดินต๋าเดินตาง เปื้อไปติดต๋ามเซาะหาแม่ผู้บังเกิดเกล้า ตี้ได้ปัดได้พรากได้จากกั๋นไป ดังตี้กล่าวไว้แต่หนก่อน ซึ่งต๋อนนี้โพธิสัตว์เจ้าสุรินทะ ฝ่าฟันป่าดงมาจ๋นเข้ามาเถิงยังตี้อยู่ของป้อฤๅษี ทุกุละฤๅษี ได้มาปบมาปะกับป้อฤๅษีละ ป้อฤๅษีก็ได้สอบถามความเป๋นไปเป๋นมาว่าต้านเจ้าลุกตี้ไหน เป๋นลูกเต้าเหล่าใผ ไปจาใดมาจาใด หรือว่าเป๋นยักษ์สียักษา เป๋นทิพยธรหม่อนหมิ่น แถลงเปรตแถลงก๋ายมา เปื้อจะมาทำอันตรายมาทำฮ้ายเฮากา เปิ้นก็ถาม โพธิสัตว์เจ้าก็ตอบเล่าเรื่องราวต่างๆ หื้อฟังทั้งหมดทั้งสิ้น ตี้มาตี้ไปเป๋นจาใดว่า เหตุผลตี้มานี้มาจาใด เป๋นลูกเต้าเหล่าใผ วัตถุประสงค์ตี้มานี้มาเยียะหยัง ได้กราบเรียนหื้อป้อฤๅษี ทุกุละฤๅษีได้ฮู้ได้ทราบหมด ป้อฤๅษีได้ฮู้ได้หัน แต่ละเปิ้นก็ฮู้ละ ด้วยญาณของเปิ้น ว่าบ่ฮ้ายบ่ดีเนี่ย บุคคลตี้จะลัดป่าฝ่าดงเข้ามาเถิงยังอาสรมนี้ บ่ใจ้เรื่องง่าย เพราะอยู่ในป่าดงดิบในป่าลึก จะต้องผ่านสิงสาราสัตว์ สะปะสะปัน วอกก้างนางนี ผีสางนางไม้ ต๋ามป่าเขาลำเนาไพรก็มีนัก ถ้าบุญญาบารมีบ่สูงส่ง บารมีบุญบ่แก่กล้า คงจะบ่ฝ่ามาเถิงตี้นี้ เพราะฉะนั้นแสดงว่าเป๋นผู้มีบุญญาบารมี จึงได้เดินต้าเดินตางดั้นด้น ฝ่าดงไพรมาจ๋นเถิงตี้นี่ ป้อฤๅษีก็ฮู้เรื่องราวต่างๆ แล้ว ก็หื้อได้พักอยู่ในปัณณศาลา หลังจากนั้นได้ฤกษ์ผานาที ฤกษ์งามยามดี สุรินทกุมารก็ขอร่ำลาทุกุละฤๅษี ป้อฤๅษีก็ได้อำนวยอวยปอน ปั๋นศีลปั๋นปอนหื้อ พร้อมกับขอฝากอุสุภกุมาร หรือว่าอุสุภราชเนี่ย อันเป๋นลูกของงัว ตี้เกิดจากแม่งัวนะ ตี้ต๋อนก่อน เอาหื้อไปเป๋นเปื้อน ติดต๋ามกั๋นไป เปื้อมีอะหยังอันใดในป่าเขาลำเนาไพร ก็จะได้จ้วยกั๋น จากนั้นป้อฤๅษีก็จี๊แนะบอกตางไปหน้าหื้อกับสุรินทกุมาร เปื้อไปติดต๋ามหาแม่ต๋ามวัตถุประสงค์ เรื่องราวจะเป๋นจาใด นิมนต์และเจริญปอนเจิญทุกท่าน ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องกำพร้าสุรินทกุมาร ในผูกถ้วนตี้เจ็ด ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ้าดาฟังต่อไปไปนานี้แหละนา เมื่อนั้นสัพพัญญูยอดซอยหันบาทถ้อยบาลีบทหลัก มีไปแจ้งพระจิ่งแสงเตสนาว่า ปาระมิโย ปุเรนโต ปุเรนโตติ ดังนี้เป๋นเก๊าว่าเป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรม ปางเมื่อเฮาจาติก่อนเกิดในบ่อนดงดาน มีสมภารไปกว้าง พงก่อสร้างปารมี เป๋นตุ๊กขีลำบาก ย้อนว่าแม่พรากหายหนี หนอมุนีบุญใหญ่ก็รีบไปไว ละสีก้อยขดหนี ละพรากเตียวออกจากศาลา เจ้าบุญหนาหนอเนารีบไต่เต้าไผ่พันลัดดงตัน ป่าแย่เอาซื่อนาเป๋นไป เข้าดงไพรห้อมห้วยบุญป่ากรวยเรียบนาที สองสะหลีปี้น้องบุบุญห้องดงตัน ลางเตื้อนั้นหันแรดจ๊างสัตว์ป่ากว้างดงรี ตังเสือหมีลิงเม็นวิ่งเต้นไปมา จุมผาลากล้วยไม้มีพร้อมไขว้หลาย ส่ำสุกพร้อมพร่ำเหลือหลาย พ่องเป๋นสายห้อยย้อย กล้วยหน่วยน้อยกิ๋นหวาน หมากซาวว่าปานใจ๋ใฝ่ แตงน้อยใหญ่กิ๋นลำ หน่อคุณธรรมหนุ่มเนากิ๋นต่างเข้าเตียวตาง นกดงขวางฮ้องทองสนั่นก้องดงรี นกเอี้ยงมีเป๋นหมู่ มันจับอยู่ป๋ายไม้ พ่องสอดไล่จอมกั๋น เสียงเนืองนั้นใจ้จะ นกจอกฟ้าเป๋นจุม นกยูงหุ่มจ้างฟ้อน มันอดออดอ่อนเป๋นกู้ ผัวเมียอยู่ก่อนเดียว นกหัวเขียวฮ้องทอง เสียงมีก้องดงดาน ดอกไม้บานสะพูออกดอกอยู่ใหญ่ใหญ่ กลิ่นหอมมาหลายโลดยิ่ง มีจุสิ่งในดง หน่อพุทธองค์ยอดซอย ปาเจ้าน้อยกุมาร ลัดดงดานป่าไม้กั๋นค่ำนาย ยังจอดแจ้งแล้วก็สอดดงตัน ได้จวบหันหลายแล อันเกิดแต่ดงรีก็มีหั้นแลนา อเถโกตาปะโส ตี้นี้จักบรรณาจะเล่าเถิงยังต๋นเจ้าฤๅษี กระตำดีค่ำเจ๊า ศีลบ่เศร้าฮักษา จื้อว่าตาปนฤๅษี อยู่ก๋างดงรีป่าไม้หลายปี๋ ไขว้เมินนาน ได้เถิงฌานวิเศษ จบเสี้ยงเปตนานา อยู่ต่อมาวันนึ่งไส้ ยังมียักษ์ใหญ่ขีณี วิบากมีแต่ท้าย มาจอมไล่ตวยตัน หื้อยักษ์มันอาสะลาย กามกุณในหนอดเนา เซิ่งฤๅษีเจ้าย้ายเบา ยักษ์คิงเหล่าตั๋วกล้า บ่เนิ่นจ๊าเหิงนาน ก็ทะลงคับพระมารต๊องใหญ่ 10 เดือนไขว้เป๋นทรา ก็ผาสูติบุตราลูกน้อย แง้มซอยร้อยเป๋นใจ๋ ยักษ์ผีพรายป่าเศร้า คะนิงเล่าในใจ๋ว่าลูกกูใหญ่ปี๋มา กูมรณาลาพรากต๋ายเสียจากไปนา อันลูกหล้ากุมารเตี้ยงตกผันถอยไล่ในป่าไม้ดงตาล ควรผายผันอย่าจะเอาลูกหล้าบุญมี หื้อละสีเลี้ยงไว้เตี้ยงจักได้เป๋นดี ยักษ์ขีดนี้กึ๊ดแล้วก็ปาลูกแก้วของตน ก็อ่อยเตียวโหนไปสู่ในแก้วกูดี แห่งละสีบุญใหญ่แล้วจะไขตันเล่าว่าดูราป้อเจ้าละสี กระตำดีเลิศแล้ว อันลูกแก้วเฮารา ใหญ่ปี๋มาหันกะหัน ใหญ่ปี๋มาหันไก่ ขอจุ่งใส่จื้อปั๋นหื้อจอมขวัญลูกเต้าได้อยู่เฝ้าแป๋งปานแด่เต๊อะนา เมื่อนั้นละสีเจ้าจิ่งตันเล่าไขก๋านว่าดูรายักษ์ผันถอยจากมึงปากกล้ามุสา ปอยมาจากกล่าวถอยว่าไอ้น้อยแก่นไท้เป๋นลูกในไส้ของกู เอามาจู๋จิ่มไกลยักษ์บาปใบ้ดงตาล กูขอปันบอกไว้ว่ากูนี้ไส้หรือมีศีลบ่หนีค่ำเจ้าได้อยู่เฝ้าป้ำเป็งธรรม มึงจ๋ากำกล่าวถอยบาปจะถอยตังหลาย อย่าได้หมายติดกู กูอิ่มดูหน่อเนา ผิวบ่เศร้ามีสลี กูยินดี ฮับไว้ยังป่า ยังเจ้าหน่อไท้บุญมีแล้วละสีวิเศษจบเสี้ยงเปตตังสาม ก็ใส่นามปั๋นเจ้างามบ่เศร้าเหมาะสมจื้อว่าพรหมกุมารว่าอั้นก็มีหั้นแลนา แล้วยักษ์ดงพระนาป่าไม้ก็น้อมไหว้ละสีจ๋ากำดีบอกเล่าว่าลูกเต้าคำใจ๋อันเป๋นสายจ่องก้องในแห่งห้องหัวใจ๋ ขอฝากไว้เลี้ยงดู ขอมุตูอยู่ไกลเปื้อฮับใจ๊อาสาจ้วยเซาะหาลูกใหม่ได้ฮับใจ๊แป๋งปัน ตักน้ำฉันน้ำใจ๋ขอต้านไท้สอนกล่าว หื้อฮู้ข่าวกองดีแด่เต๊อะ แล้วยักขินีญ่าเฒ่าน้อมไหว้เจ้าละสี เมี้ยนสามตี๋ครบแล้วก็กล่าวกับลูกแก้วบุญนาว่า บัดนี้นาลูกเต้าตุ๊กค่ำเจ๊าแป๋งปัน แม่ฮักพันข้าคอยกั๋วลูกน้อยไกลต๋า อาหารหาย่อยืนโดยใจ๋จื้นเจยจม ลูกอุดมอยู่ไกลเถิงยากไร้ตกผ่าน แม่เจยบานบ่ขาด บัดนี้ลูกราชบุญมีอยู่กับพระละสีป้อเจ้าอย่าโศกเศร้าหนานำ แม่ตัดกำบ่ขาดเป๋นเจื้อจาติยักขา ขออดสาอยู่สร้างในถ้ำกว้างดงรี ขอเจ้าบุญมีแก่นไท้ จุ่งหื้อได้สวัสดี ยักขินีบาปใบ้ก็ร้องไห้เววน น้ำต๋าล้นอาบเบา เอ็นดูลูกเต้าน้อย น้ำต๋าย้อยหลั่งไหล น้ำต๋าย้อยหลั่งไหล ส่วนเจ้าใส่ใจ๋ พรหมกุมารก็ย่อมือสานขาบไหว้ ยังแม่ไท้บุญนา ปากก็จะกล่าวถ้อยว่า เจ้ายอดซอยแม่ไท้ อย่าร้องไห้โศกา แม่นบุญมาปายหน้า บ่ต่ำจ๊าหายสูญ บ่ลืมคุณแม่เจ้า จักไต่เต้าไปหา ขอมารดาเป๋นเจ้าจุ่งเตียงเต้า ตี้ข้าพยาธินานาใหญ่น้อย อย่าจ้องห้อยเบียนขวีแด่เต๊อะ แล้วยักขินีญาเฒ่า ก้อยไต่เต้าคืนหลัง ปิ๊กมายังถ้ำกว้าง ตี้อยู่สร้างแห่งต๋น ก้อยถอยหนคืนกว่าเหลียวหลังมา ผ่อคอยน้ำต๋าย้อยปังลง เตียวเข้าดงป่าไม้ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋า ลอดเถิงเจ้ายอดบุญนา สุรินทกุมารลัดดงดานป่าเศร้า กับหน่อเนาตาองอาจ อสุภราชบุญมี ลัดนาตีห้อมห้วยเหว ลิ่งจ้อยดงจะดอยจาน ไปหลายวันจวบไขว้ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนา ว่าโพธิสัตว์ตัสสะมาตะลังกะเวสันตัสสะ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเจ้ากุมารหน่อเนาเตียวไต่เต้าดงนา เปื้อไปเซาะหาแม่ไท้ 15 วันไขว้เติงตัน ก็ไปจวบหันศาลา ในดงนาเถื่อนทองโขง เขตตองหิมปานต์ สุรินทกุมารหน่อเนา ปาน้องเจ้าแก่นไท้ เข้าไปใก้ศาลา หันตาปะสาบุญใหญ่ นามกล่าวว่าไหว้ จื้อว่าตาปนรสี เจ้าบุญมีบ่จ๊า รีบบ่ายหน้าไปสู่ ในตี้อยู่กุฏิ ก็อัญจุลีก้มกล่าวไหว้เซิ่งเจ้ารสี ไขกำดีต้านต่อว่า ข้าแด่ป้อรสี อยู่ดงรีป่าไม้ บ่เมื่อยไข้จ๋ำไอ สะดงไพรใหญ่น้อย บ่จ่อมห้อยเบียนต๋น ยุงไพรสนหลายเหล่า เขาบ่แผ่มาหามบาควี ลูกไม้มีหลายหลาก ตังหัวจ๊วกหัวมัน ยังปอฉันต่างเข้าจะรือ เมื่อนั้นเจ้ารสีวิเศษ จบเสียงเปตตังสาม ก็ไขกำงามต้านต่อ ออกปากร่อกำดีว่า ดูราเจ้ากุมาร เฮาอยู่ดงดานป่าไม้ บ่เมื่อยไข้หนาวนาย สัตว์ดงไพรหยาบจ๊า บ่ไหวนามาควี หินยุงมียะใหญ่ บ่มาใก้กายา มูลผาลา ลูกไม้มีบ่ไร้ ปอฉันตังฮ่วมมันหลาย แลมีจุแง่โดงรี เจ้าบุญมีหน่อเนา โดยตั๋วแห่งเจ้าจื้อนามใด อยู่ตี้ไก๋หรือว่าตี้ใก้ ลูกเต๊าไท้ได้จา สันได้มาด้านเถื่อน มีกู้เปื้อนติดต๋าม เป๋นจายลามมาสู่ในแก้วกูเล่ารา ขอใค่จะบอกกล่าวหื้อฮู้ข่าวขีญา เจ้าบุญนายอดซอย ก็ตอบถอยจะใค่หื้อเจ้าสินใสบุญใหญ่ ฮู้แจ้งไขว่ต๋ามมี อันละสีผู้เฒ่าฟังกำเจ้าใค่ขาน จริงจะหวานตันต่อว่า ดูราเจ้าหน่อกุมาร กำโบราณขอดไว้ว่า สัตว์โลกไตรอนิจจังบ่จีรังมั่นแก่น หากแจ้งแม่นต๋ามธรรมสุดแต่ธรรมไพมัน จักมาตันตอบสายหื้อได้ฮ้ายและดี พ่องป้อแม่นี้เจียนต๋ายจาก พ่องลูกพรากหนีหาย ลางเตื้อปี้ต๋ายละพราก ลางตี้น้องก็มาพรากละหายโหน พ่องก็มาตุ๊กข์จ๋นต่ำก้อย พ่องจื้นจ้อยเจยบาน ขอเจ้ากุมารกำพร้าอดอยู่ถ้ารอรา แม่นบุญมาไปหน้าบ่ต่ำจ๊านำหนา ปะมารดาแม่เจ้าจุ่งอยู่เฝ้า บำเพ็งธรรมในดงดำป่ากว้าง เตี้ยงจักได้เป๋นดี ลางเล่งปารมีแผ่กว้างแด่เต๊อะหลานเหย ตังสุตวาในกาละนั้นเล่า เจ้าหน่อเนาบุญนา ยินกำจ๋าบอกกล่าวหื้อฮู้ข่าวกองดี เจ้าบุญมียอดซอย กึ๊ดตอบถอยใค่จ๋าหื้อเจ้าขุนธรรมบุญใหญ่ ฮู้แจ้งไขว่ต๋ามดี ว่าข้าขอหนีละพรากออกไป จากเป๋นหมาย ย้อนว่าแม่หายพรากหน้า จักต่ำจ๊ามองพาง หรือสุขบานค่ำเจ้า จักโศกเศร้าได้จา หรือมรณาความหน้า ข้าบอกกว่าไป ข้าขอกว่าไป ข้าขอกว่าไปว่าต๋นมารดาแม่ไท้ ขอจุ่งได้อนุญาตปงปันขาดไปดีกั๋น เจ้าละสียอดซอย กล่าวเสียงถอยกำจ๋า ต๋าปะสาบุญใหญ่ จบเสียงไขว่ทะลงญาณ จิ่งจะขานปงขาดอนุญาตต๋ามดี ว่าเฮายินดีจ้วยเจ้า จักหื้อหน่อเนากุมาร อันเป๋นหลานกำพร้า ไปจอมกว่าดงไพร เซาะแม่ไท้มารดากุมารนี้นา จื้อบอกไว้ว่าเจ้านาฏไท้พรหมกุมาร ว่าอั้นก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังกำพร้าสุรินทกุมาร ผูกถ้วนเจ็ดยังบ่เสร็จเถิงป๋าย เรื่องยังหลายนักแก่ ขอป้อแม่ศรัทธาเอาอาจุผู้ อดถ้าอยู่ดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแท่งปางลุนก็บังคมสมเร็จเสด็จ กำพร้าสุรินทกุมาร ผูกถ้วนตี้เจ็ด ปริเฉทจบลงไป ในต๋อนนี้โพธิสัตว์เจ้าล่ำลาฤๅษี เปื้อไปติดต๋ามเซาะหาแม่เจ้าสามดี ดันด้นไปในต๋ามป่าเขาลำเนาไพร ไปปะอาสรมปอฤๅษีสองสามต๋นละ แล้วแต่ละต๋นก็ได้มอบเปื้อนหรือว่าลูก ตั้งแต่ลูกแม่งัว ตั้งแต่ลูกยักษ์ ติดต๋ามไป ซึ่งไปปะปอฤๅษีแต่ละตี้ละตี้ ปอฤๅษีก็แนะนำพร่ำสอน แล้วก็ชี้แนะชี้นำในตางตี้ดี บอกตางปฏิบัติตี้ถูกต้อง พักผ่อนดี ก็จะล่ำลา ในต๋อนนี้ก็ไปหาปอฤๅษี แล้วก็ปอฤๅษีก็ได้มอบฝากลูกบุญธรรมตี้เกิดจากแม่ยักษ์พรหมกุมาร เป๋นเปื้อนติดต๋ามไปพ้น เรื่องราวจักเป๋นจาใด ต้องไปผจญอะหยังแหมพ่อง ก้อยติดต๋ามไป อันเนี้ยญาติโยมตังหลาย ถ้าไปเป๋นแก่นธรรม มนุษย์คนเฮาตึงวันนี้ ตั้งแต่ตื่นนอนไปจ๋นเถิงเข้านอน เฮาก็ต้องฝ่าฟันปัญหาสะปะเหมือนกั๋น ยักษ์กาอะหยังกาหมู่เนี่ย นั่นก็คือฝ่าฟันปัญหาตี้มันเกิดขึ้น ทั้งนี้ทั้งนั้นก็เพราะกิเลส หรือว่าเป๋น เปรียบเสมือนยักษ์นะ กิเลสหมู่เนี่ย ตี้มันมาแผ่วผลาญมาต๋ามราวี บ่ว่าจะเป๋นความโลภ บ่ว่าจะเป๋นความโขด ความหลง เข้ากิเลสตัณหาเข้าตางต๋า ตัณหาเข้าตางหู ตางหูดัง ตางหมู่เนี่ย ถ้าเฮาบ่มีสติ เฮาบ่พินิจพิจารณาไปตวยต๋ามตัณหา อย่างตี้เปิ้นอู้ตี้เล่นตี้จริงว่า ต๋าหันก็เกิดตัณหา เมื่อเกิดตัณหาความอยากขึ้น ก็หาวิธีก๋านตี้จะเอา ถ้าเฮามีพร้อมเพียบหมดก็บ่มีปัญหา แต่ถ้ามันพร้อมพ่องบ่พร้อมพ่องไปตวยกิเลสตัณหา สุดท้ายมาเฮาก็จะลำบาก ในต๋อนนี้แม้แต่ปอฤๅษีขอหื้อกับโพธิสัตว์เจ้าสุรินทะ ได้พักได้จอดได้ยั้งได้อยู่บำเพ็ญธรรม แต่โดยบุพกรรมตี้จะต้องผจญกรรมบ่หมดกรรมบ่เสี้ยงจาใดมันก็ต้องไป ก็ลาปอฤๅษีไป จะเปื้อตี้จะไปติดต๋ามเซาะหาแม่ จะปบจะปะกั๋นปานใดจาใด ก้อยติดต๋ามฟังในผูกต่อไปเน่อ วันนี้ป๋งวางไว้แต่เพียงเต้าอี้ก่อน ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ทั้งตางวิทยุ แล้วก็ตางเฟซบุ๊กตวย มีข่าวฝากจากตางสถานีวิทยุ โดยเฉพาะคลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเทพเฮา ในเดือนตุลาคมเน่อ เดือนตุลาปู้น ก็แหมประมาณ 2 เดือน กิจกรรมอันสำคัญ เฮาเจ้าข้า FC ทุกท่าน อี่ป้ออี่แม่คลื่น 96 ตี้หนาแน่นนั้น ปี๋นี้เปิ้นจะมีกิจกรรมทำบุญถวายตานสลากพัดเน่อ เปื้อหาจตุปัจจัยเป๋นก้าน้ำก้าไฟ ก้าเจ้าหน้าตี้ของสถานี ดังตี้เฮาได้ปฏิบัติมากั๋นทุกปี๋ ในเมตต๋าของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ได้ปึกษาหารือกับคณะกรรมการบริหาร พระนักจัดรายการ ผู้ดำเนินรายการแล้ว ก็มีมติหันชอบหันควรตี้จะปี๋นี้จะได้ร่วมกั๋นจัดถวายสลากพัด เปื้ออุทิศถวายเถิงดวงพระวิญญาณ ป้อพญามังรายมหาราชองค์ปฐมบรมกษัตริย์ ผู้สร้างบ้านแป๋งเมืองนพบุรีศรีนครพิงค์เจียงใหม่ ตลอดจ๋นเจ้าผู้ครองนครเจียงใหม่ ผู้มีพระคุณต่อบ้านต่อเมือง ต่อประเทศชาติเฮา และญาติปี้น้องเผ่าพันธุ์วงศาเฮาตวยเน่อ ก็เตรียมกั๋นไว้ เจิญจวนทุกท่าน แจ้งเตือนไว้ ในส่วนของงานคณะสงฆ์เฮา ในช่วงนี้ก็จะอยู่ในช่วงของก๋านเผยแผ่พระพุทธศาสนา โดยเฉพาะโครงก๋านต่างๆ ของแต่ละวัด ของแต่ละตำบล แต่ละอำเภอ แล้วก็ในนามของจังหวัดเนาะ ในส่วนของจังหวัดก็จะมีโครงการรถด่วนขบวนพิเศษ ตี้จะสัญจรไปจอดต๋ามชานชาลาทุกอำเภอ ต๋ามตี้คณะกรรมการบริหาร อันมีคณะสงฆ์ อันมีกลุ่มหนุ่มสาวจังหวัดเจียงใหม่ พุทธสมาคมจังหวัดเจียงใหม่ ยุวพุทธิกสมาคม ชมรมลูกเสือชาวบ้าน ชมรมกำนันผู้ใหญ่บ้าน องค์กรต่างๆ ชมรมน้อยหนานหมู่นี้ เปิ้นตั้งกั๋นขึ้นมา นั้นก็ฟังไป ติดต๋ามไปเนาะ ตลอดจ๋นตางคณะสงฆ์อำเภอสารภีก็โครงการพัฒนาคุณภาพชีวิต เปิ้นได้จัดมาเป๋นประจ๋ำทุกปี๋ อันนี้ก็จะสัญจรไปในแต่ละตำบลจ๋นครบถ้วนทุกตำบลของเขตอำเภอสารภี ในส่วนอำเภอต่างๆ เปิ้นก็มีโครงการ อย่างในตำบลป่าแดดก็เป๋นโครงการธรรมสัญจรบวรพุทธศาสตร์รวมใจ ก็จัดเป๋นประจ๋ำทุกปี๋ ก็เจิญจวนทุกท่านร่วมกิจกรรมเนาะ เข้ามาหาในงานของวัด ของตุ๊ลุง ตี้วัดวังสิงห์คำเนาะ ตุ๊ลุงได้ประชาสัมพันธ์ไปตึงวันตึงวัน งานหยังตุ๊ลุง งานรวมญาติธรรม งานรวมเอฟซี นั่นก็คืองานทำบุญครบรอบอายุวัฒนมงคล 63 ปี๋ 63 ขวบของตุ๊ลุงได้เวียนมาเถิง ปี๋นี้ก็ตรงกับวันศุกร์ตี้ 21 สิงหาคมตี้จะเถิงนี้เนาะ วันนี้วันตี้ 18 ละ 19 20 แหมวันมีโอกาสเตรียมสถานตี้ 21 ปบปะกั๋นเนาะ มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋น ก๋ำหนดก๋ารงานทำบุญอายุวัฒนมงคล ในวันตี้ 21 ก็จะเริ่มพิธีก็ประมาณอย่างจ๊าตี้สุดบ่เกิน 10 โมง ประมาณ 9 โมงเกิ่ง เกิ่งป๋ายนี่ พระเถระครูบาอาจ๋ารย์ตี้นิมนต์ไปประมาณ 99 รูป ตึงวัดเฮา ตึงวัดเปิ้น ตึงเปิ้นมาจ้วยตึงงานน่ะ ประมาณ 99 รูป โปรดเมตต๋าเจริญพุทธมนต์ ก็เริ่มไหว้พระสมาทานศีล เจริญพระพุทธมนต์ สืบจะต๋าเสริมบารมีหื้อกับตุ๊เจ้า หื้อกับญาติธรรม หื้อกับญาติโยมศรัทธานาบุญตังหลาย อ่ะ ว่าจาใดวันนี้ อย่ามาเจ๊าจี้ เอา ว่าเว้ย ไหว้สาครับ ครับผม อ๋อ ฟังรายการก่อ ครับ เอ้า ว่าใด อ๋อ ว่าจะร่วมมุทิตาตุ๊ลุง 500 ครับ โอเค แล้วบ่มาก่อปี๋นี้ บ่กล้าฮับปากเตื้อ เออ บ่กล้าฮับปากเตื้อ ครับ เออ ของป้อเฒ่าเนาะ ครับ ทุกครอบครัวหมดเลยครับ อ๋อ สาธุเน่อ อันเน่อ ครับผม เดี๋ยวผมก็โอนไปครับ สาธุ อนุโมทนาเน่อ บุญฮักษา ครับ ครับ ขอบคุณเน่อ ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรตรี บุญชัย และครอบครัว คุณโยมแสงสา นี่ก็เป๋นเอฟซี ก็นึกว่า เออ เปิ้นยังหายจะโทรหาเปิ้น แล้วก็เกรงใจ๋ วันนี้ฟังรายการอยู่เนาะ ขอบคุณเน่อ แม่เฒ่าบัวเงิน ป้อเฒ่าพงษ์ ปี้อ้ายพรตรี และครอบครัวลูกหลาน โยมปี้แสงสา อันนี้บ่ละบ่ลืมกั๋น ก็ร่วมโมทนาบุญ แต่ก็บ่แจ้งตะกี้ได้ยินกั๋นทั่ว 5 ล้าน เออ บ่ใจ้ 500 ขอบคุณตวย พิธีการเริ่มแล้วตั้งแต่พระสงฆ์เจริญพระพุทธมนต์ สืบหัวราชะต๋าเสริมบารมีตึงป้อออกแม่ออกศรัทธาแล้ว หลังจากนั้นก็จะได้ถวายเครื่องไทยตาน ถวายภัตตาหารเพล เสร็จแล้วก็จะได้มอบก๋องทุนหื้อกับองค์กรต่างๆ มอบทุนก๋านศึกษาหื้อกับละอ่อนลูกหลาน ทุนก๋านศึกษาพระเณร อันนี้เป๋นหัวใจ๋หลักตี้จะได้ปฏิบัติ แล้วก็จะได้ถวายต้นเงินต้นทองจตุปัจจัยต่างๆ หื้อกับองค์กร นี้ก็ขอเจิญเน่อ ต้านผู้ใดมีเจตนาจะเอาโฮงตาน จะเอาสังฆตานเป๋นเจ้าภาพอะหยังมาจ้วยก็เอามาเน่อ ก็เจ๊านี้ วันนี้ บ่ายนี้ ก็ขอบคุณอนุโมทนาบุญกับต้านตี้ได้ร่วมมาต่อจากตะวาเน่อ ก็ขอบคุณกับโยม โยมแม่บัวเขียว จันทร์ผ่อง โยมแม่บัวเขียว จันทร์ผ่อง บ้านบวกครกเหนือ เป๋นเจ้าภาพถวายตานต้นเงินหนึ่งต้น 1,000 บาท ขอบคุณโยมปี้สมพร รัตนัง โยมปี้ชิดชบา ป่าเหมือดสันทราย ก็ร่วมเป๋นเจ้าภาพต้นเงินหนึ่งต้น ขอบคุณกับแม่ครูจุฑารัตน์ สมบัติ พร้อมกั๋นด้วยลูกศิษย์ลูกหาญาติธรรม ร่วมเป๋นเจ้าภาพสังฆทานหนึ่งชุด 2,500 บาท อนุโมทนาบุญ ขอบคุณกับมหารัตนอุบาสกอุบาสิกา โยมป้อรัตน์ โยมแม่ผ่องพรรณ ปาลพงศ์ ประธานกรรมการบริหารบริษัทผึ้งน้อยเบเกอรี่ ขนมปัง ขนมต่างๆ ของในนามของผึ้งน้อยเบเกอรี่ตี้เฮากิ๋นกั๋นตึงวันน่ะ อันมีโยมป้อรัตน์ โยมแม่ผ่องพรรณ ปาลพงศ์ ประธานกรรมการบริหารบริษัทผึ้งน้อย ร่วมเป๋นเจ้าภาพถวายตานต้นทองหนึ่งต้น 5,000 บาท ขอบคุณต้าน ผอ. สินชัย ชัยยา แม่ครูยลกรจันทร์ วุฒิกร และครอบครัวเน่อ ร่วมเป๋นเจ้าภาพสังฆทานหนึ่งชุด 2,500 บาท ขอบคุณกับป้ออุ๊ยจันทร์ แม่อุ๊ยบุญเสริม จันทร์เสวก นี่ก็เอฟซีประจ๋ำทุกปี๋ เปิ้นจะมา นี่ป้อมาตะวาละ 90 ป๋ายละปี๋นี้ ป้ออุ๊ยจันทร์ แม่บุญเสริม จันทร์เสวก ลอยเคราะห์ มาร่วมทำบุญ 300 บาท ขอบคุณแม่ศรีนวล ทาแก้วเน่อ ร่วมบริจาคทั่วไป ขอบคุณกับแม่บุญเรือง วิริยา และครอบครัว ตั้งอยู่เลขที่ เจริญสิทธิ์ ครอบครัวของโยมเดเนียน โยมกรพัฒน์ โฮด นางสาวทันสิตา โพธิมา นี่ก็ร่วมทำบุญมา แล้วก็ขอบคุณกับแม่นงคราญ มโนสารเน่อ ร่วมอนุโมทนาทำบุญมา ขอบคุณกับโยมแม่อุ๊ยคำใส แม่อุ๊ยคำใส มโนสาร ก่อนแม่อุ๊ยมากู้ปี๋ ปี๋นี้ไปต๋ามกาลเวลา เฒ่าแก่ไปไหนลำบาก แม่อุ๊ยก็หื้อลูกหลานเอาปัจจัยมาฮ่วมก่อนละ ขอบคุณนะแม่อุ๊ยคำใส มโนสารตวย ขอบคุณกับโยมสุกิจ โยมกัลยา สิริวรรณ อันนี้อยู่สันทรายหลวง ก็มาร่วมแล้ว ขอบคุณกับแม่ขันทอง ธนารักษ์เน่อ ร่วมอนุโมทนาบุญมา แล้วก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัพพิชา สุสิงห์คำ นี่ร่วมทำบุญบริจาคเพิ่มเติมสังฆทานแถมสี่ชุด 10,000 บาท ร่วมเป๋นเจ้าภาพเอาข้าวสารมาตานสองกระสอบ น้ำดื่มแถม 100 แพ็ค แล้วก็ยังจะต๋ามมาเรื่อยๆ ป้อเลี้ยงบอกว่าเดี๋ยวมันขาดเหลืออันใดก็ก้อยบอก เบื้องต้นปฐมฤกษ์เบิกฟ้า ร่วมโมทนาบุญวันละ 100,000 บาท แล้วก็เพิ่มเติมแหม ขอบคุณเน่อกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัพพิชา สุสิงห์คำตวย ขอบคุณอนุโมทนากับห้างโลตัสหางดง โดยท่านผู้อำนวยการบุษกร บุญทิมา ร่วมบริจาคต้นทองสามต้น เป๋นจ๋ำนวนเงิน 16,000 บาท ขอบคุณกับโยมป้อเลี้ยงสวัสดิ์ บริษัทสุขสวัสดิ์ค้าไม้ ก็ร่วมเป๋นเจ้าภาพถวายตานต้นเพชรสองต้น 20,000 บาท ขอบคุณอาจ๋ารย์นิภาพร ผอ.ภูมิ น้องศิลา พนันตา ร่วมทำบุญเจ้าภาพสังฆทานหนึ่งชุด 2,500 บาท อันนี้เพิ่มเติมจากตี้ตุ๊ลุงได้ประชาสัมพันธ์ไปเมื่อตะวาเน่อ เปิ้นก็เริ่มทยอยกั๋นมา บางเตื้อก็เพราะเป๋นวันธรรมดา บางพ่องก็บ่ได้มา หรือว่ามาก่อน ก็ขออนุโมทนาขอบคุณตวย ปี๋นี้ก็มากั๋นเน่อ หลวงหลาย โฮงตาน ขอบคุณเจ้าของโฮงตานทุกวัดในตำบลป่าแดดและใกล้เคียง อันมีโฮงตานวัดป่าเป้านอก โฮงตานวัดป่าแดด โฮงตานวัดเทพนิมิตร โฮงตานคณะสงฆ์ศรัทธาวัดต้นต๋านตน โฮงตานคณะสงฆ์ศรัทธาวัดเกาะก๋าง โฮงตานคณะสงฆ์และศรัทธาวัดต้าไหมอิ วัดดอนใจ๋ แล้วก็โฮงตานของคณะสงฆ์วัดบวกครกเหนือ ฮับแจ้งว่าเปิ้นจะเอาก๋วยเตี๋ยวมาตั้งโฮงตาน ตลอดจ๋นโฮงตานของวัดตำหนักหลายปิงเฮานี่ โฮงตานของคณะสงฆ์ศรัทธาวัดน้ำโท้ง โฮงตานคณะสงฆ์ศรัทธาวัดต้นงิ้ว ละแวดวงเฮาใก้เนี่ย วัดบ้านต้า อันนี้เป๋นในส่วนของวัดตี้จะนำมาตั้งโรงทาน ในส่วนของญาติโยมก็จะมีโรงทานของเจ๊ดวงทิพย์ เป็งแก้ว บริษัททวีทรัพย์ กิจการน้ำมันและบ้านจัดสรร บ้านน้ำโท้ง ก็จะนำโฮงตานมาร่วม อันนี้ในส่วนตั๋วของเปิ้น แล้วก็โฮงตานของเจ๊ลักษณ์ ร้านขายจิ๊นหมูห้าง เปิ้นปอเป๋นห้างหุ้นส่วนจำกัด เปิ้นขายจิ๊นในกาดหลวง ก็จะนำโฮงตานก๋วยเตี๋ยวมาร่วมตวย นอกจากนั้นก็มีโรงตานของ เดี๋ยวก่อนเน่อคุณนายเน่อ ขออนุญาตเดี๋ยวก่อน ป้องวางสาย จะแจ้งข่าว เดี๋ยวมันจะหมด มันจะปูดไป เปิดนะฮะ ฟังหั้นก่อน แล้วก็มีโรงทานของบ้านเฮานี่ก็จะมีของโยมป้อประชัน แม่ศรีพันธ์ ณ เชียงใหม่ ตี้เปิ้นแจ้งเข้ามา ขอบคุณอาหารเพล อันมีของโยมแม่จันโสม เชียงทอง แก๋งแคหม้อใหญ่นึ่งหม้อ ขอบคุณกับโยมแม่สมเพชร ชยา อันนี้เป๋นต้มแก๋งงุ้นเมืองหม้อใหญ่นึ่งหม้อ ขอบคุณกับป้อประชิด แม่ศรีพร ทองทิพย์ ทนายสุธี ทองทิพย์ อันนี้ก็เป๋นจิ๊นลาบ แก๋งอ่อม อย่างละหม้อใหญ่ ขอบคุณกับป้อสงวน แม่บัวซอน ปัญญาแดง อันนี้เป๋นเจ้าภาพแก๋งบ่าฟักนึ่งหม้อใหญ่ แล้วก็ร้านอาจ๋ารย์ปอ อันนี้ก็เป๋นเจ้าภาพผัดซายองเต้นึ่งหม้อใหญ่ อันนี้เป๋นอาหารสำหรับเลี้ยงเพล ขอบคุณทุกท่านเน่อ อ้าว แม่ปานีว่าจาใด เจ้าว่าโยมแม่โอน เรียบร้อย เงินไปแล้วนะเจ้า เออ ได้รับ เจ้า เรียบร้อยละ เจ้า เด็กหญิงปราณี พยัคฆไคหพล พร้อมลูกหลานตานเต้า 1 ล้านบาท เนาะ ถูกก่อ ก็ว่า 1,000 โยมแม่ปราณี 1,000 บาท ปี๋นี้ เปิ้นหัดหลายตี้หลายตางก็จ้วยกั๋นไป ขอบคุณนะแม่เน่อ อู้แต๊พ่องเล่นพ่อง แซวบ่เล่น โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น นี่ก็อุบาสิ สิงห์เหนือเสือใต้ ร่วมทำบุญต้นเงินนึ่งต้น 1,000 บาท ถวายการต้อนรับต้านเจ้าหลวงป้อ ต้านพระครูรองอำเภอสันทรายเน่อ ตางสันทรายเงินปอใส่ล้อล่างเล่น มันนักกวนเก๋ณฑ์ก็เอาแป๋งต้นมาเน่อ หลวงป้อรองอำเภอสันทราย วัดสันทรายมูล เข้ามาเป๋นก๋ำลังใจ๋ สาธุเน่อหลวงป้อเน่อ ไหว้สา อย่างนี้ วัด หัวหน้าหนึ่ง โรงทานของ ส.ส. นี่ประกาศปัตตวาละ อันนี้เพิ่มเติมเน่อ โฮงตานต้าน ส.ส. พลอย เรียบร้อยละ แจ้งไปละ ว่าแป๋งป้ายหื้อเรียบร้อยละ ต้าน ส.ส. เพชรรัตน์ ใหม่ชมพู บอกหื้อเปิ้นเน่อ โรงทานตวย แล้วก็ต้น อันนี้แหมต้นเน่อ ต้นมหาบารมีต้นใหญ่แหมต้นเน่อ ส.ส. นี่มันต้องระดับคุมหลายอำเภอเลยอะ อนุโมทนาตวย แม่หมอมัทนา อำพันธ์ ปี๋นี้ก็คงจะมาร่วมบุญด้วยกั๋นเน่อ ทุกท่านเลย หน้าจอเฟซบุ๊กก็ดี ตี้บ้านก็ดีเน่อ ปี๋นี้ตุ๊ลุงเตรียมความพร้อม สถานที่จอดรถเหมือนเดิม ในฌาปนสถาน ในโรงเรียน แล้วก็มีรถราง รถรางของเวียงกุมกามมาบริการสองคัน จอดรถบ่ต้องห่วง บ่ต้องกั๋วได้เตียว ฝนฟ้าจะตกไม่เป็นอุปสรรคมาในวัง รับรองสะดวกสบายเนาะ ลงรถปุ๊บก็ขึ้นรถรางมาลงหน้าวัด เสร็จพิธีกิ๋นข้าวน้ำจ้ำข้าวตอน อิ่มบุญแล้วก็ขึ้นรถรางนี่ไปขึ้นรถปิ๊กนะ ม่วนเน่อ ใผบ่มานี่เสียใจ๋เน่อ ปี๋หน้านี่ยายบ่ฮู้นะ เอาปี๋นี้หื้อดีตี้สุด ปี๋หน้าจะเถิงบ่เถิงก็บ่ฮู้ ก็สืบมันเถิงกั๋นไปนะ เพราะนั้นก็เจิญจวนมาเน่อ มาร่วมตวยกั๋น ใผจะอู้ตวยตุ๊ลุงแหมเข้ามา เวลาเลยมาแล้วเน่อ ขอบคุณโยมแม่ปราณี ขอบคุณปี้อ้ายพรตรีเน่อ โยม วันนี้มีโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรี โยมปี้แสงสา ได้ร่วมโมทนาบุญมา แล้วก็โยมแม่ปราณี พยัคฆไคหพลตวย ขอบคุณ ขอบคุณ ใผจะอู้ จะเอ่ย จะแจ้ง ผลก๋านฮับฟังเข้ามา ใผจะเอาอะหยังมาฮอมพ่องก็เอามาได้เน่อ โฮงตาน ณ เวลานี้ประมาณ 20 กว่าโฮงนะ ตึงของ สส. ตึงของคนบ้าน ตึงของวัด กิ๋นอิ่มหมี่พิมาน ขออย่างเดียว อย่าเอาปิ๊ก หื้อเปิ้นอิ่มแล้วก็เอาปิ๊กเนาะ ปี๋นี้หื้อหัวหน้านึ่งคุมเข้มหน่อย สปาย M16 คุมหน้าโฮงตาน อู้เล่นบ่ได้เด้อ คุมกั๋นหน่อย บ่ใจ้ว่าคุมเจอย่างเหลือ ความจริงก็ตานนั่นน่ะ แต่ว่าขอหื้อเปิ้นได้กิ๋น ถ้าเป๋นไปได้ตุ๊ลุงแนะนำหลายท่านหลายคน จิตเจตจำนงของเฮาบริสุทธิ์ผุดผ่องจะหื้อตานละ อันนี้ความคิดตุ๊ลุงเด้อ แบ่งเป๋นกล่อง เป๋นกล่อง เป๋นกล่องเสร็จ มาเถิงก็แบกแจกเลย คนเฒ่าคนแก่เปิ้นนั่งเปิ้นตึงมีถุงมาตวย แจกคนละกล่อง ละกล่อง ละกล่อง ละกับ ละแอบ ฮู้มันนะ แจก แจก แจกไป เปิ้นก็จะเก็บใส่ถุงเปิ้น เสร็จพิธีแล้วเปิ้นก็จะเตสู่กั๋นคนเดียว เปิ้นบ่กิ๋นนี่ เปิ้นบ่อยาก เปิ้นจะไปกิ๋นบ้านก็ได้ อันนี้เฮาไปตั้งโฮงตาน ดีอย่างนะ แต่คนเฒ่าคนแก่ก็ไปยาก กุกะนะโม เปื้อจะเสร็จพิธีแล้วเมียปุ้น ไปอยู่ในข่วง ปุ้น ปะตกปะเสี้ยงอะ โอ้ คนกั๋นวุ่นวะวุ่นวาย ตุ๊ลุงใหญ่ว่า โอ้ ตุ๊ลุงไปกู้ตี้ แต่บ่ได้ไปจับผิดเปิ้นนะ มันก็ก๋ายหน้าก๋ายต๋า แล้วมันก็มีแต๊หรอ ประเด็นนี้พวกเฮาว่าหยังก็บ่ได้ว่าหื้อใผเน่อ อันนี้เอาความจริงมาอู้หื้อฟัง บางพ่องก็ เมื่อก่อนเฮาจะหันหรอก ประเภทตี้เปิ้นจะไปโฮงตาน เปิ้นจะ สุมาเต๊อะ ก๋านแต่งก๋ายแต่งตั๋วเปิ้นก็ไปแหมอย่าง ประเดี๋ยวนี้นุ่งขาวห่มขาวเหมือนกั๋นหมด ผ่ออันใดเป๋นอันใดบ่ฮู้ พ่องก็แต่งมานั่งหาเตรียมถุงตวย บุคคลแล้วละปุ๊บ ถอกใส่ถุง ถอกใส่ถุงก็มี แล้วก็เอาเข้าข้าวลามปุ้นเน่อ อาหารตี้ตุ๊เจ้าปุ้นเน่อ เพราะอาหารตุ๊เจ้าเป๋นอาหารดี อาหารเป๋นตุ๊เจ้าปุ้นนึ่งฉันบ่นักอย่า ตุ๊เจ้าลุกปุ๊บ รุบรับ รุบรับ เหลือกระถ้วยเปล่านะ อันนี้เอามาอู้บ่ได้ บ่ได้จิได้หยังเน่อ เอาเต๊อะต๋ามสบาย กรรมฐาน แต่ว่าถ้าเป๋นไปได้ก็แบ่งหื้อเปิ้นตี้เปิ้นมาทำพิธีก่อน หื้อเปิ้นได้ ต๋อนคนเฒ่าคนแก่เปิ้นลุกไปบ่ได้ไง ในเต็นท์ยังเต็มอยู่อะ เปื้อเอาฮับปอนอีตังหยังหยาดน้ำเสร็จออกไป โฮงตานหมดลึงนะ แล้วก็แจ้งไปเถิงเจ้าของโฮงตานโดยจะไปฟั่ง จะไปฮีบ มันก็ปอๆ กั๋น คนมาตานก็ใค่ตานละ ใค่มันเสี้ยงตักแจก ตักแจก ใผจะบ่ฮู้ ลืมคิง ตางตี้ดีแล้วหื้อมันพร้อม เปิ้นทำพิธีเสร็จแล้ว เปิ้นจะมีพิธีเปิดโฮงตาน อันนั้นละเป๋นระเบียบตวย จะได้กิ๋นทั่วเน่อ นี่ เลยเวลามานักแก่แล้วเนาะ อู้ฝากฝังไว้กับต้านตวย วันตี้ 21 วันศุกร์เน่อ วันพระวันศีลตวย บ่ติดกิจภารกิจใด เจียเจิญเจริญปอน ร่วมโมทนาบุญ อายุวัฒนมงคล สืบโอราชะตาเสริมบารมีร่วมกั๋นเน่อ ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง